এতর জন্নাত বেহেস্ত বাফ আদমত্তুন ভালা ন লাগেদ্দে। ইবনে আব্বাসে হদ্দে, ثم خلق الله تعالى له حواء زوجته من ضلع من أضلاعه اليسرى وهو نائم। আল্লায় আঁরার বাফ আদম যখন একটু গরি আরাম গরের, ঘুমাইচ্ছে দে, এদ্দুর মইধ্যে আঁরার বাফ আদমর বাম পাঁজরর হাড্ডিত্তুন আঁরার মা হাওয়ারে তৈয়ার গইজ্জে। বড় গরি হঅ সুবহান। فلما استيقظا, যখন আঁরার বাফ আদম আলাইহিস সালাম ঘুমত্তুন যখন জাগ্রত অইয়্যে, চক্ষু খুলিয়েরে দেখেদ্দে, ورآها سكن إليها, মা হাওয়ারে দেইক্যে খুশি অইয়্যে, ومد له يده, এন আঁরার বাফ আদম এন গরিয়েরে হাত যখন টানের, فقالت له الملائكة, ফেরেশতা অলে ডাক মাইজ্জে, মা, يا آدم, ও আদম আলাইহিস সালাম, অনে হাত ন টাইন্নন। ولم, কেন? وقد خلقها الله لي। আল্লায় তো হাওয়া আলাইহাস সালাম ইবারে তৈয়ার গইজ্জে দে আঁই আদমর জন্য। বড় করে বলেন সুবহানাল্লাহ। হদ্দে ইয়ান ঠিক, কিন্তু অনে ইবার মহর আদায় গরন। কি আদায় গরন? মহর আদায় গরন। বাফ আদমে ফুছার লদ্দে, মহর হঅদে ইবা কি? হদ্দে আঁই কেন গরি মহর আদায় গইত্তাম? আল্লার পক্ষত্তুন আওয়াজ আইয়েদ্দে, আদম রে, অনে জন্নাতের মধ্যে, বেহেশতের মধ্যে হাওয়া আলাইহাস সালামর মহর আদায় গরিবন দে, تصلي على محمد صلى الله عليه وسلم ثلاث مرات، وفي رواية 20 مرة। ও আদম, অনে দেরি ন গরিয়েরে, আঁর আখেরি জামানার নবী, যেই নবীরে বেগ্গুনর আগে বানাইয়্যি, শেষদি ফাটাইয়্যুম দে, আঁর নবী, দু জাহানের বাদশা নবী, উম্মতের কান্ডারি নবী, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও আদম, অনে কিনা আঁর হাবিবর উঅর তিনবার দরুদ শরীফ পাঠ গরন, ثلاث مرات, তিনবার দরুদ শরীফ যখন পাঠ গইজ্জে, মহর আদায় অইয়্যে। আঁর নবীর উপরে দরুদ শরীফ পাঠ গরিয়েরে মহর আদায় গইজ্জে দে। আঁরার বাফ আদমে নবীরে তখনও ফইজ্জন্ত দুনিয়ার মাঝে ন ফাটাই, আল্লাহ পাক রব্বুল আলামিন নবী ইবারে দুনিয়াত ফাটাই, আঁরারে বিনা দরখাস্তে উম্মত বানাই। ও ফটিকছড়ির জমিনত আঁর মুরব্বি বাফঅল, যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, ইক্কিনি চিন্তা গরি চঅ গই, আঁরা নবীর উম্মত বনিয়েরে, মুহাব্বত লইয়েরে, নবীর উঅরে যদি দরুদ শরীফ পাঠ গরি দিয়ই, আঁরার সম্মান ইজ্জত হদ্দুর বাড়ি যাইবো। আঁর নবী হদ্দে, যিবা দরুদ শরীফ ফরে, উম্মত ইবারে আঁই চিনি। ও উম্মত, তুমার বাফরে, তুমার দাদারে, তুমার গুষ্টি বেরাদার বিয়াগ্গিন ফইজ্জন্ত আঁই নবীয়ে চিনি, وأعرفهم, নবীয়ে হদ্দে আঁই ইতারারে চিনি। তার মানে অনে দরুদ শরীফ ফইল্লে আঁর নবীর লই সম্পর্ক রাইক্কন দে, কবরত যাইতে দেরি আঁর মদিনার রসুল তশরিফ আনিবো দে, উম্মত ইবার লাশ রিসিভ গরিবার লাই। বড় গরি হঅ, সুবহানাল্লাহ। এতল্লাই আলা হযরতে হদ্দে অবা, کھڑے ہیں منکر نکیر سر پر، نہ کوئی حامی، نہ کوئی یاور، بتا دو آ کر میرے پیمبر کہ سخت مشکل جواب میں ہے۔ ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, মুনকার নকির ফেরেশতা কবরর মাঝে আইবো দে। ও রসুল, এই ফেরেশতা ইগুন তো আঁরা আগে হনদিন ন দেখি। উন আঁরার লাই নতুন, এই কবর ইবা নতুন জাগা, এডে আগে হনদিন ন যাই। আতিক্কা যাইলে মতর উম্মত ইবা ডরাই যাইবোই। ইয়া রাসূলুল্লাহ, এনিল্লে মুসিবতর টাইমর মাঝে অনে দয়াল নবী তশরিফ আনিলি, অনে যখন আঁরে শিখাই দিবন, আঁর পাশে যখন অনে থাকিবন, অনে নুরুন নবীরে ফাইলি, আঁত্তুন ডর ন থাইবো, আঁই সওয়ালর জবাব দি ফেলাইয়ুম। বড় গরি সুবহানাল্লাহ। اٹھا دوں پردہ، دکھا دوں چہرہ، کہ نور بھری حجاب میں ہے، زمانہ تاریک ہو رہا ہے، زمانہ تاریک ہو رہا ہے، کہ مہر کب سے نقاب میں ہے، اٹھا دوں پردہ، دکھا دوں چہرہ۔ সালাতুন ইয়া আলাইকুম। তো আঁরাত্তুন নবীর মুহাব্বত ইয়া লাইবো নাকি ন লাইবো? এই বেগ্গিন মিলিয়েরে রে। যিবে রসুলরে মুহাব্বত গরে, ইবে মা বাফরে মুহাব্বত গরে, ঠিক না বেঠিক হবা? যিবার ভিতরে নবী আছে, ইবে নামাজ ফরে। যিবে নবীরে মুহাব্বত গরে, ইবে এরি অলি অলরে মানে দে। হারন ইবে হদ্দে বা, বাংলাদেশর জমিনর মাঝে তো নবী নু আইয়্যে। এডে তো হনো নবীয়ে কলমার দাওয়াত দিবাল্লাই নু আইয়্যে। এডে আইস্যে আল্লাহর অলি অল, আসফিয়া, সুফিয়ায়ে কেরাম, আল্লাহর অলি অল বাংলাদেশর জমিনর মাঝে ইসলাম আইন্যে। হদ্দে আঁই যখন অলি অলর কদমত যাইয়ুম, অলি অলর গোলামির মাধ্যমে, আল্লাহর অলি অলর উসিলায় আঁরার নবীর গোলামি ফাইয়ুম, আঁর নবীর কদম মুবারক ফাইয়ুম। এতল্লা আঁরাত্তুন অলি অলর হাছে যন্নান, অলি অলরে মুহাব্বত গরন্নান দরকার আছে না নাকি নাই? দামান ধরি থাকন বা। আঁর নবীর দামান ধরি থাকন। রসুলরে মুহাব্বত গরন। নবী ছাড়া হনো উপায় আছে না? নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী ছাড়া নাই সাহারা, নবী ছাড়া নাই সাহারা, জানো দুনিয়া ওয়ালা, নবী মোদের নয়ন মণি, নবী গলার মালা, নবী ছাড়া নাই সাহারা। মারহাবা ইয়া মারহাবা। আর আলা হযরত হদ্দে বা, চাইলো দামন সখী কা থাম লো, কুছ না কুছ ইনাম হো হি জায়েগা। বড় গরি হন সুবহানাল্লাহ। কুছ না কুছ ইনাম হো হি জায়েগা, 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 লুৎফ উন কা আম হো হি জায়েগা, শাদ হর নাকাম হো হি জায়েগা। সালাতুন ইয়া আলাইকুম। আল্লাহর ওলি অলে মা বাফরে কদর গইজ্জে নাকি ন গরে? ইবে থিয়াইয়েরে ফুছার লদ্দে, যুবক ইবা কেন আছিল হুজুর? বেগ্গিন ঠিক আছিল, কিন্তু মা বাফর লই হারাফ আচরণ গইত্তো, মা বাফরে বেশি মন্দ হতা হইতো। অ ভাইয়ল, বন্ধু আফন অই গিয়ে দি, বাফরে দূরে ঠেলি দি। আজিয়া বিয়ে শাদি গরি বউ আফন অই, মা জানরে দূরে ঠেলি দি। এত বড় ভুল ন গইজ্জো, দুনিয়াত থাকতে বেহেস্ত ইয়ান দূরে ঠেলি ন দ্যো। মা বাফর কদম ধরি থাকো গই, মা বাফর ইজ্জত গরো গই। ও দুনিয়ার মানুষ, এই যুবক ইবা মা বাফর লই কি আচরণ গইত্তো দে? হুজুর, বেশি বেশি হষ্ট দিতো দে। মা বাফে হাঁদি হাঁদি দুয়ার গান্দি বই থাকিতো। আঁরা আঁডি যাইবার টাইমর মাঝে ফুছার লইতাম, ও মা বাফ, এন গরি কিয়ল্লা হাইন্তা লাইগ্গো দে? ন হইয়ো না, এন উগ্গু কেন নাফরমান ফোয়া ফেডে ধইল্লু, এই ফোয়া ইবা মারও ন মানে, বাফরও ন মানে, মা বাফ দুনোজনরে হষ্ট দেয়। ও যুবক ভাইয়ল, আল্লায় অনরে দিয়ে দে ফোয়াছা, এগুন অনত্তুন হত মুহাব্বত লাগের। সকাল টাইমে ফজরর নামাজ ফরিয়েরে ফোয়া ইবারে হাঁদর উঅর লই, এনে দোয়ানত লই যাই, হোটেলত লই যাই, নাস্তা লইয়েরে চার মাঝে রুটি বুরাই বুরাই নরম গরি গরি হাবাইতে লাইগ্গো দে। ফোয়া ইবা আব্বু বুলি হইলে অন ইবারে চুমা দিতে লাইগ্গন দে। ও যুবক ভাই, অনর সন্তান ইবারে অনত্তুন মুহাব্বত লাগের না? হুজুর, আল্লায় দিয়ে দে নিয়ামত হতিন মুহাব্বত লাগের দে, এতল্লা বেশি আদর গরি দি, পিয়ার গরি দি। ও যুবক, আজিয়া নিজর ফোয়ারে মুহাব্বত গইত্তে লাইগ্গো দে, হাঁদত লই, বুকত লই, এন গরি রাস্তা দি আঁডি আঁডি যাইতে লাইগ্গো। তোঁয়ার মা বাফ বাঁচি আছে না? হ্যাঁ, মা বাফ বাঁচি আছে। মা বাফর লই তোঁয়ার লই সম্পর্ক কেমন? হুজুর, মার হতা ন হইয়ো, বাফর হতা ন হইয়ো, আঁরে ধ্বংস গরি ফেলাইয়্যে, আঁর জীবন শেষ গরি ফেলাইয়্যে। আঁর মা বাফে আর হনদিন ভালাই ন চাই, সব সময় আঁরে হষ্টত ফেলাইবাল্লা চাইয়ে দে। অবা, কি হইয়ে দে তোঁয়ার মা বাফে? আঁর মা বাফে বারবার আঁরে হঅদে, অ ফুত, ডাক্তারখানা যা ফরের, হসপিটাল যা ফরের, ইক্কিনি চিকিৎসা খরচ ইবা দঅ আঁত্তুন লইয়্যি, ভাত ফানির খরচ বিয়াগ্গিন আঁত্তুন লইয়্যি, ঘরগান ঠিক গরা ফইল্লে আঁত্তুন গরা ফইজ্যি, ভাই এদুন আছে দে হনঅ ভাইয়রে ন হর, বিয়াগ্গিন আঁরে হর। ও মা, ইয়ান তো খুশি অইবার হতা, ইক্কিনি তুঁই যক সেবা গর, মা বাফর সেবা গর, এন্ডিল্লা মা বাফর খেদমত গরি গরি অনে যদি টিঁয়া ফইসা হামাইয়ন দে, ইন যদি মা বাফর লাই খরচ গরিত ফাইজ্যন দে অয়, অ বাজি, আল্লায় অনরে একদিন এমন ভাবে দান গরিবা দে, আশ্চর্য অই যাইবন গই, আল্লার দেওয়া অফুরনি, বান্দার দেওয়া কুয়ার ফানি। ও ভাইঅল, এতাল্লাই কিতাবর মাঝে লেখেদ্দে, আল্লার ওলি দুনিয়াত্তুন বিদায় লদ্দে, বাফে ফুজ্জিঅলরে ডাক মাইরগি, ও ফুজ্জিঅল, আঁই তো বেশি হষ্ট ফাইর, ইক্কিনি তোঁয়ারা আঁর সেবা গর, আঁর ইক্কিনি চিকিৎসা গর। বাফরে চিকিৎসা গইত্তে যাই, এনে মেজো ভাই, ছোড ভাই, দুনোজনর চেয়ারা মুলিন গরি ফেলাইয়্যি, বড় ভাইয়ে ঠার ফাইয়্যি, ও ছোড ভাইঅল, তোঁয়ারা চেয়ারা মুলিন ন গইজ্যো, তোঁয়ারাত্তুন হারাফ লাগেদ্দে, সপ্তার মাঝে একবার একবার গরি হসপিটাল যা ফরের, আঁর বাফরে চিকিৎসা গরা ফরেদ্দে, ইয়ান তোঁয়ারাত্তুন হারাফ লাগের। আচ্ছা, ঠিক আছে, আজি এক্কান হাজ গরি ফেলাই, হদ্দে আঁর বাফর যা সম্পদ আছে, ইন বিয়াগ্গিন তোঁয়ারা দুনো ভাইয়ে ভাগ বাটোয়ারা গরি হাই ফেল, আঁর বাফরে আঁরে গছাই দঅ, আঁর বাফ ইবারে হায়াতে ফাইল্লুম, চিকিৎসার দরকার অইলে চিকিৎসা গইজ্যুম, দুনিয়াত্তুন ওয়াফাত অইলে ভালা গরি কবরর মাঝে দাফন গইজ্যুম। আঁর ছোড ভাই, মেজো ভাই খুশি অইয়্যি, আর বড় ভাইয়ে কেনে আঁরার মনর মতো হতা হইলু, ও বড় ভাই, আঁরা তো চাইদ্দে ইয়ান, ঠিক আছে, আঁর বাফরে অনর ঘরর মাঝে ঢুকাই ফেলন। এনে মেজো ভাই, ছোড ভাই খুশি অইয়্যি, ইতারা সম্পত্তি ভাগ বাটোয়ারা গরি লই ফেলাইয়্যি, ব্যবসা চালু গরি দিয়্যি। বাফে হদ্দে, ও বড় ছেলে, তোঁয়াত্তুন কিছু নাই, আঁরে কেন গরি ফালিবা, কিভাবে আঁর সেবা গরিবা, চিকিৎসা খরচ দিবা? আব্বারে, অনে ইক্কিনি দিল ভরি দোয়া গরি দিবন দে, অনর দোয়ায়ান আল্লার আরশর মাঝে যাইতে দেরি ন অইবো। আল্লাহ পাক রব্বুল আলামিন আঁরে অনর দোয়ায় ডঁর মানুষ বানাই দিবো। আল্লাহ আঁরে ইজ্জত সম্মান লইয়েরে চালাইবো। বাফে হাঁদি হাঁদি মওতর বিছানার মাঝে দোয়া গরি দিয়্যি। বাফ যখন দুনিয়াত্তুন বিদায় লইয়্যি, বাফ ইন্তেকাল অনর ফরে দেহা যার মেজো ভাই, ছোড ভাই ব্যবসা গরেদ্দে, এডে ব্যবসার মাঝে লস অর, ক্ষতি অর, দিন দিন লস অইতে অইতে, ক্ষতি অইতে অইতে একেবারে ব্যবসা যখন শেষ অইয়্যে, রাস্তার মাঝে বই গিয়্যে, ফকির বনি গিয়্যে। এইদিকে বড় ভাই বাফর সেবা গইজ্যে দে, রাতিয়া যখন ঘুম যার, ঘুমর ভিতরে, খাবর ভিতরে আল্লার পক্ষত্তুন ডাক মারি হদ্দে, ও আল্লার বান্দা, ও বড় ছেলে, বাফর খেদমত গইজ্যো দে, বাফর সেবা গইজ্যো দে, তুঁই গরিব কেনে থাকিবা, ন হাইন্দো, ন হাইন্দো, চেয়ারা মুলিন ন গইজ্যো, একটু গরি ঘুমত্তুন উডিয়েরে সামনে তোঁয়ার বারান্দার দরজার পাশে যঅ, এডে উগ্গো তোঁয়ার লাই টিঁয়া, স্বর্ণের মুদ্রা উগ্গো আল্লায় রাখি দিয়ে দে, এই টিঁয়া ইবার ভিতরে, এই স্বর্ণ মুদ্রার ভিতরে আল্লায় তোঁয়ারে বরকত দিবো। হদ্দে লইতাম ন, লইতাম ন, আঁত্তুন দরকার নাই, ন লই। এর ফরর দিন আবার ডাক দিয়্যি, আল্লায় তোঁয়ার লাই 10 টিঁয়া রাখি দিয়্যি, গতহালি 1 টিঁয়া দিয়ে দে তুঁই ন লঅ, 10 টিঁয়া রাখি দিয়ে দে, ইবা ইক্কিনি তুঁই আনো না? ইবা হদ্দে 10 টিঁয়ার ভিতরে বরকত আছে না? হদ্দে গতহালিয়া যিবা দিল, ইবার মাঝে বরকত আছিল, আজিয়া 10 টিঁয়ার মাঝে বরকত নাই। যেডে বরকত নাই, ইবা 10 টিঁয়া ন, 10,000 অইলেও লইতাম ন। এন হইয়েরে ন লই, তৃতীয় দিন আবার ডাক দিয়ে দে, ও আল্লার বান্দা, আল্লাহ পাক রব্বুল আলামিন অনর লাই উগ্গো টিঁয়া রাখি দিয়ে দে, আল্লাহ এডে বরকত দিয়্যি। হদ্দে বরকত দিলে লইয়্যুম। এই ফোয়া ইবা দুঁরি দুঁরি যাই জাগা বরাবর হাত দিয়ে টিঁয়া ইবা ফা গিয়্যে। আল্লামা আব্দুর রহমান সফুরি রহমাতুল্লাহি তাআলা আলাইহি নুজহাতুল মাজালিস কিতাবত লেখেদ্দে, আল্লার বান্দা ইবা বাজারত যাইয়েরে মৎস্য খরিদ গইজ্যে, মাছ কিনিয়েরে যখন অবা বাড়ি চলি আইস্যে, ইবা মাছ ইবা হাডনর ফরে দেহা যাদ্দে মাছর ভিতরে মুক্তা ফা গিয়ে দে, এমন দামি দামি মণি মুক্তা ফা গিয়ে দে। ওই দেশর বাদশা এই মুক্তা এগুন কিনি লইয়ে দে, ওই সময় বরাবর 60,000 দেরহাম দিয়েরে। হদ্দে আল্লায় তোঁয়ারে এমন বরকত কেনে দিলো? এই ফোয়া ইবা হদ্দে আঁই বেশি কিছু গরি ন ফারি, আঁর মা বাফর দিল্লান খুশি গইজ্যি, মারে হনদিন হষ্ট ন দি, আঁর বাফরে হনদিন হষ্ট ন দি, আঁর বাফে মওতর বিছানাত মাথা টাইমে উদর মিক্কেদি, ঠেং দুনিয়ান দোন মিক্কে দিয়েরে শুয়াই রাক্কি দি, ওই টাইমর মাঝে রুহ ইয়ান জারাইয়ের, এই টাইমর মাঝে আঁর বাফে চোগর কুনদি ফানি ছাড়ি দি আল্লারে হইয়ে দে, ও আল্লাহ, আঁই দুনিয়াত্তুন বিদায় লইয়ুম দে, আঁর ফোয়া কেনগরি চলিবো, আঁর ফোয়াত্তুন হনো তেজারত নাই, ব্যবসা নাই। আল্লাহ, আঁই বাফে দোয়া গরি দি যাইরগই দি, আঁর ফোয়ারে চলিবার ব্যবস্থা গরি দঅ। আঁর বাফে উষ্ঠ দুনু লারি লারি আঁর লামকানর খোদারে হইয়্যে, আল্লাহর দরবারর মাঝে কবুল অইয়্যে দে, আল্লাহ পাক রব্বুল আলামিন এমন ভাবে আঁরে বরকত দিয়ে, আল্লাহ আজি আঁরে কুটি টিয়ার মালিক বানাই দিয়ে। যারা বাফর খেদমত ন গরে, ইতারা দুনো ভাই ফকির বনি গিয়ে। যিবা বাফর খেদমত গইজ্জে, বাফরে নিজর ঘরর মাঝে টানি লইয়্যে, এই ফোয়া ইবারে আল্লায় ইজ্জত সম্মান দিয়েরে ডঁর মানুষ বানাই দিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। হইতাম আছিলাম দে, ও ফটিকছড়ির মুরব্বি বাফল, আঁর যুবক ভাইঅল, পর্দানশীন মা খালা মা বইনঅল, হযরত আবু কুজা জিজ্ঞাসা গরেদ্দে, এই যুবক ইবা মা বাফর লই কি আচরণ গইত্তো দে? হুজুর, মা বাফরে বেশি হষ্ট দি, মা বাফর লই বেয়াদবি গইজ্জে। এই ফোয়া ইবা মা বাফরে এমন ভাবে হাঁদাইয়্যে দে, মা বাফে হাঁদি হাঁদি বদদোয়া দি ফেলাইয়্যে। ও আল্লাহ, ইক্কেনে ফোয়া ইবারে ধ্বংস গরি দঅ। এন গরি কেনে আঁরা মা বাফরে বেইজ্জত গরেদ্দে, মা বাফরে দিলর মাঝে আঘাত দিয়ে দে। মা বাফ যখন নারাজ অই গিয়ই, লামকানর খোদা নারাজ অইয়্যে দে। আল্লাহর ওলি হদ্দে, এই ফোয়া ইবা কবরর ভিতরে বেশি হষ্টত আছে, আজাবত আছে, এতল্লাই কবরর ভিতরত্তুন গাধার আওয়াজ বাইর অদ্দে। ইবারে ফেরেশতা অক্কলে যত মারের, যত আজাব গরের, তত চিৎকার মারি মারি হাঁদেদ্দে, ইন বিয়াগ্গিন গাধার আওয়াজর মতো লাগেদ্দে। ও দুনিয়ার মানুষ, কবরর ভিতরে যদি শান্তি ফাইতে চঅ, মা বাফর কদম ধরি থাকো, মা বাফর সেবা গরো, মা বাফর খেদমত গরো। ঘরত্তুন বাইর অইয়েরে কলেজত যাইবন, মাদ্রাসাত যাইবন, অনে দোকান গরিবন, ব্যবসা গরিবন, গাড়িয়ান লই বাইর অইবন দে, মা বাফরে মাতাইয়েরে বাইর অইবন। ও মা, ও কলিজার টুকরা আব্বা, আঁই বাইর অইয়ুম, ইক্কিনে আঁল্লাই দোয়া গরি দন। মা বাফে মাথার মাঝে হাত রাখি দোয়া গরি দিবো। এন্ডিল্লা মা বাফর দোয়া লইয়েরে যিক্কা যাইবন ইক্কা আল্লায় বরকত দিবো। অনর শুভ কাজ যিয়ান আছে ইয়ানর মাঝে আল্লায় বরকত দিবো দে। অনরে চতুর্দিকে মঙ্গল দান গরিবো আল্লাহ পাক রব্বুল আলামিন। মা বাফর দোয়ায়ে অলিও বানাই লইবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। আল্লাহ আঁরারে কবুল গরক, বড় গরি হঅন আমিন। তইলে মা বাফর হতা হইলাম দে বা, আঁরাত্তুন সমাজর মাঝে অনেক অভিশাপ দেহা যার, এন্ডিল্লা মা বাফরে কদর ন গরেদ্দে, ইজ্জত ন গরেদ্দে, মা বাফরে হষ্ট দেদ্দে, আছে না নাকি নাই? ও যুবক ভাইঅল, মাহফিলত্তুন ইবরত হাসিল গর। আজি আছি হালিয়ে নাই, মনে গইত্তে লাইগ্গন দে হুজুর, আঁর বয়স আজি 30 বছর চলেদ্দে না, আঁই 60 বছর বাঁচিলে আরো 30 বছর নাই না? ও ভাই, এদ্দে হালিয়া ফুগদি সূর্য উডিবো দে, সূর্যর চেহারা দেইক্কুম দে, গ্যারান্টি ইয়ান হনিক্কাত্তুন ফকেটত আছে না? নাই। আল্লায় ডাক দিলে যাগই ফরিবো। এতল্লাই এক্কিনি মওতর হতা স্মরণ গরন, মওতর হতা চিন্তা গরন, আল্লারে ভয় গরন। যারা যারগই অবা দুনিয়ার লোভত ফরি, ক্ষমতার লোভত ফরি, রোজা ফুজা এড্ডেল্লে বুলি হই, মুর্দারারে এফিট ওফিট বুলি হই, শুভেচ্ছা জানাইবো, শুকরিয়া আদায় গরিবো, এডে যাইয়েরে গীতা পাঠ গরিবো। ইন বিয়াগ্গিন ইতারা দুনিয়ার লোভত ফরি, ইবা যে মুসলমান, ইবার ধর্ম যে ইসলাম, ইবা যে কলমা ফরি গিয়ে, ইবার নবী উগ্গা আছে দে ইয়ান ভুলি গিয়ে দে ভাইয়া। তো অনরা এক্কিনি দুনিয়ার লোভত ন ফরিয়েরে আঁর ইমাম হোসাইনর দিকে খেয়াল গরন না। আঁর কলিজার টুকরা, আঁর নবীর কলিজার টুকরা নাতি, আঁর ইমামে হোসাইন রাদিয়াল্লাহু তাআলা আনহু। দুনিয়া চাইয়ে না হনো? দুনিয়ার টিয়া ন চাই, ক্ষমতা ন চাই, হকর উঅর আছিল দি। আঁর ইমামে হোসাইন হকর উঅর আছিল, সত্যর উপর আছিল। আঁর ইমাম হোসাইনে জান কোরবান গরি দিয়ে, তারপরও এজিদরে মানি ন লয়। কিয়া? এজিদ কোরআন হাদিস বিরোধী হাজ গইজ্জে, এজিদ আছিল দে মদদি, এজিদ আছিল দে বেনামাজি, এজিদ আঁর নবীর শানত বেয়াদবি গইজ্জে, আঁর নবীর রিসালতরে অস্বীকার গইজ্জে। এজিদ শেষ পর্যন্ত আঁর ইমাম হুসাইনরে জরা দিবাল্লা হুকুম গইজ্জে। এতাল্লাই এজিদর ফক্কে আঁরা নাই, আঁরা হুসাইনি মুসলমান, আঁরা মরণ ফইজ্জন্ত ইমাম হুসাইনর হতা হইয়ুম দে, আহলে বাইতর হতা হইয়ুম দে। হুসাইনি মুসলমান, ইমাম হুসাইনর মুহাব্বত ইয়ান অন্তরর মাঝে রাখো। আঁর নবী হদ্দে, যিবা আঁর ইমাম হাসান হুসাইনরে ভালোবাসিবো, ইবা আঁই নবীরে ভালোবাইস্যে দে, আঁই নবীরে যিবা ভালোবাইস্যে, ইবা আল্লাহরে ভালোবাইস্যে দে, যিবা আল্লাহরে ফাইয়্যো, জন্নাত লাভ গরি ফেলাইয়্যো। এতল্লাই আহলে বাইতর ফক্ষে থাকিবা, আঁর নবীর আওলাদর ফক্ষে থাকিবা, আঁর নবীর আওলাদ দেখিলে মুহাব্বত গরিবা। নবীর আওলাদ, আওলাদে রসুল, তৈয়ব শাহ রহমতুল্লাহ আলাই বাংলাদেশর জমিনত আইস্যিল, তাহের শাহ মাদ্দাজিল্লুহুল আলী বাংলাদেশর জমিনত আইস্যি, এহন আইন ন ফারে, সাবের শাহ মাদ্দাজিল্লুহুল আলী এহনো আইয়ের নাকি ন আইয়ের বা? কিছুদিন আগে গিয়ই দে আওলাদে রসুল ফাইয়েরে, ফটিকছড়ির মানুষ, আঁর গৌছিয়া কমিটির ভাই অল, আঁরার মুশকালির মানুষ, হাজার হাজার লক্ষ লক্ষ মানুষ, ভক্ত অল বিয়াগ্গুন আইস্যে দে আওলাদে রসুলরে এক নজর চাইবাল্লাই, ঠিক না বেঠিক? আওলাদে রসুল এহনো আছে, মুহাব্বত গরো, দামান ধরি থাকো। হাজত আইবো বা, আঁর গৌছিয়া কমিটি গরি দিয়ে দে আঁর তৈয়ব শাহ রহমতুল্লাহ আলাই, আওলাদে রসুলে। এই গৌছিয়া কমিটির ভাই অল, আজিও আঁরার কিছু ভাই অলে হদ্দে হুজুর, তৈয়ব শাহ রহমতুল্লাহর আতর মাঝে যারা মুরিদ অইয়ে, বায়াত অইয়ে, হদ্দে মওতর টাইমর মাঝে দেহা যা দে ইতারার চেহারা ইয়ান নুরানি অই যাগই। বড় হন আলহামদুলিল্লাহ। ইয়ান বা বেলায়েতর পাওয়ার ক্ষমতা চলের নাকি ন চলের? এইরকম আল্লাহর ওলি, আওলাদে রসুল, আঁর নবীর আওলাদরে মুহাব্বত গইল্লে হদিন লাভ অবা। কিতাবত লেখের, একেবারে আল্লাহর ওলি হনিল্লে মুহাব্বত গইল্লে আওলাদে রসুলরে হদিন লাভ সন, ঘরত্তুন বাইর অইয়ে দে, হজ গইত্তে যাদ্দে। হঠাৎ গরি সামনে দেহা যাদ্দে আওলাদে রসুল। ইবা হানা হানা হদ্দে, অবা, আঁই নবীর বংশধর, আঁই আওলাদে রসুল। আঁরে কিছু হাদিয়া নজরানা দিলে, আঁর বাড়ি ঘরর মাঝে আঁর ফুজ্জি অল বেশি ভালা গরিয়েরে চলিত ফারিবো। ওমা, অনে আঁর নবীর আওলাদ, আঁর নবীর বংশধর হদ্দে জি, আঁত্তুন মক্কা মদিনা যা ফইত্তো ন। আওলাদে রসুল যহন ফাইয়্যি, ধরন চাই আঁত্তুন 1000 স্বর্ণ মুদ্রা আশরাফি আছে দে, ইন এক্কিরে অনে লই ফেলন, বড় সুবহানাল্লাহ। হজ গরিবাল্লাই ন যাই। ইয়ান আবার ফতোয়ায়ে শামীত আছে, আবার আঁইয়েরে বাহরে শরীয়তর মাঝে লেইক্যি। ইয়ান বেশি সুন্দর। আর লেখে দিবা 1000 স্বর্ণ মুদ্রা, বেগ্গুন দি ফেলাই ঘরত চলি আইস্যি। অনে হজ গইত্তে ন যাইবো? হদ্দে আঁত্তুন যা ফইত্তো ন, হদ্দে আঁই আজি আঁর নবীর আওলাদ ফাইয়্যি দি, আঁর নবীর আওলাদরে আঁই খুশি গইজ্জি দি, বড় গরি হন সুবহানাল্লাহ। ঘরত বই বই নবীর উপরে দরুদ শরীফ পাঠ গরের। হাজি অল বিয়াগ্গুন হজ পালন গরি দেশর জমিনত চলি আইস্যি। হড়ে চলি আইস্যি দে? দেশর মাঝে চলি আইস্যি। হারাফ লার নাকি বা? গত বছর আইন ন ফারি, এক্সিডেন্ট গইজ্জিলাম দে বা। এক্কা গত বছর এক্কা ফুরাই দিতে রে বা। এন্নি ডাবল ডাবল। আচ্ছা, মারহাবা ইয়া। جلوہ گر ہو جلوۂ نور خدا، جلوہ گر ہو یا محمد مصطفیٰ، مرحبا یا۔ ইতারা বিয়াগ্গুন হজ পালন গরিয়েরে আইস্যে অবা। তো হজ গইত্তে গিয়ে দে এডে শুধু মক্কা শরীফত যাইবন, মদিনা শরীফ ন যাইবন, হাম অইবো না হনো? ন অইবো। মক্কা শরীফত্তুন মদিনা শরীফ যা ফরিবো, হড়ে যা ফরিবো দে? মদিনা শরীফর মাঝে। ও আল্লাহ, ও আল্লাহ, যে মদিনা দুনিয়া সৃষ্টির মূল, সে মদিনায় না গেলে হজ হয় না কবুল। সে মদিনা দেখার লাগি আমি হলাম দিওয়ানা, সে মদিনা দেখার লাগি আমরা হলাম দিওয়ানা। কবে আমি হাজির হব নূর নবীজির নূর মদিনা। ও জান মদিনা, ও প্রাণ মদিনা, আমারই শূন্য মনে একটি আশা জাগে আল্লাহ, ও আল্লাহ জাগে আল্লাহ, কবে আমি হাজির হব নূর নবীজির নূর মদিনা। ও জান মদিনা, ও প্রাণ মদিনা। আশেক রসুল মদিনা শরীফ গিয়ে হজ পালন গরিয়েরে দেশর জমিনর মাঝে চলি আইস্যি। অ ভাইঅল, বেগ্গুন আইয়েনে আল্লাহর বান্দা ইবারে হদ্দে, অ ভাই, অনর হজ তো কবুল অই গিয়ই। হদ্দে কেনে বুঝিলা? আঁরা মক্কা শরীফ গিয়ি দি, মদিনা শরীফ গিয়ি দি, এডে অনরে দেখিলাম, অনর হজ কবুল অইয়্যে, আল্লায় অনর হজ কবুল গরি ফেলাইয়্যে। ইবা হদ্দে আঁই তো মক্কা শরীফ যাইত ন ফারি, মদিনা শরীফ যাইত ন ফারি। আল্লায় কিভাবে আঁর হজ কবুল গইজ্জে দে আঁত্তুন বুঝনত ন আইয়ের। মানুষ বেগ্গুনে আঁরে সুসংবাদ ইয়ান দের, বেশারত ইয়ান দিয়েরে ঘরত যার গই। রাতিয়া এ এশারর নামাজসান ফরি, কোরআন শরীফ তেলাওয়াত গরি গরি, দরুদ শরীফ ফইত্তে ফইত্তে আঁর চোগর মাঝে ঘুম আগিয়ে, আঁই ঘুমর ভিতরে খাবত দেখিদ্দি, স্বপ্নত দেখিদ্দি, আঁর হায়াতুন নবী, জিন্দা নবী, আঁর ঘুমর ঘরর মাঝে তশরিফ আইন্নি। বড় গরি হঅ, সুবহানাল্লাহ। আঁর নবী তশরিফ আইন্নি। আঁর নবীর 14 তারিখে চাঁদর মতো নূরানি চেহারা মুবারক, নূর বাইর অদ্দে, আঁর ঘর ইয়ান ফোঁর অইয়ে দে, আলোকিত অইয়ে দে। ওবা, আঁর নবীর চেহারা মুবারক হত সুন্দর। ইন অনে ইমাম বাইহাকির লেখা সাত খণ্ড কিতাব, দালাইলুন নবুওয়াত, দ্বিতীয় নম্বর খণ্ড, দ্বিতীয় নম্বর খণ্ড অনে খুলি চন। আঁই পৃষ্ঠা নম্বর ন হইর, অনে কিনি তোয়াইয়েরে অরান অইয়েরে তারফর আঁরে কল দিবান দেরি। এডে লেখেদ্দে, আঁর নবী যহন মদিনা শরীফ তশরিফ আনেদ্দে, মাইয়াফোয়া, মরতফোয়া, ছোট ছোট মাসুম জাদু অলে ফইজ্জন্ত হদ্দে, طلع البدر علينا من ثنيات الوداع وجب الشكر علينا ما دعا لله داع। ওবা কেন হদ্দে, طلع, আঁরার হাছে উদিত অইয়ে, بدر, 14 তারিখে চান আঁরার মাঝে উদিত অইয়ে। মক্কা শরীফত্তুন من ثنيات الوداع, সানিয়াতুল বেদা থেকে মদিনা শরীফর মাঝে এন উগ্গো নুরুন নবী আইস্যে দে। ও মদিনা শরীফর মাইয়াফোয়া মরতফোয়া চঅনা, এন্ডিল্লা কেন সুন্দর আল্লায় বানাইয়ে দে। চক্ষু মুবারকর হনো মেসাল নাই, কপাল মুবারকর হনো মেসাল নাই, চুল মুবারকর হনো মেসাল নাই, দাড়ি মুবারকর হনো মেসাল নাই, আঁর নবীর হাত মুবারকর হনো মেসাল নাই, পাও মুবারকর হনো মেসাল নাই। এন্ডিল্লা উগ্গো নবী আল্লায় বানাইয়ে দে, এন্ডিল্লা উগ্গো সুন্দর নবী আঁরার মাঝে তশরিফ আইন্নে দে। وجب الشكر علينا, এই নবীরে ফাইয়েরে শুকর আদায় গরন্নান, জুলুস গরন্নান আঁরার উঅর ওয়াজিব অই গিয়ে। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। ইয়া রাসূলুল্লাহ। ইয়া গাউসুল আজম দস্তগীর। জিন্দাবাদ, জিন্দাবাদ। সালাতুন ইয়া। আঁর নবী যহন আইস্যে, ঘর ইয়ান তো সুগন্ধি অই গিয়ে ওবা, খুশবু। আঁর নবী যেন্দি আঁডি যায় এন্দি খুশবু আছে না নাকি নাই? আলা হযরতে হদ্দে, उनकी महक ने दिल के गुंचे खिला दिए हैं, जिस राह चल गए हैं। বড় গরি সুবহানাল্লাহ। जिस राह चल गए हैं, कूचे बसा दिए हैं। সালাতুন ইয়া আলাইকুম। ন ডরাইয়ো বা, আলা হযরতে ডাক মারি হর, اللہ کیا جہنم اب بھی ناسرد ہوگا، رو رو کے مصطفیٰ نے، رو رو کے مصطفیٰ نے دریا بہا دیے ہیں۔ ان کی مہک نے دل کے غنچے کھلا دیے ہیں، جس راہ چل گئے ہیں، کوچے بسا دیے ہیں۔ সালাতুন ইয়া আলাইকুম। এবারে কি ফিরি আইয়ন। আঁর নবী যহন তশরিফ আইন্নে, আঁর নবীরে সালাম গইজ্জি, আঁর নবীত্তুন ফুছার লদ্দে, নবী রে নবী, ও হায়াতুন নবী, জিন্দা নবী, নুরুন নবী, আঁই এ বছর হজ গরিবাল্লাই মক্কা শরীফ যাই ন ফারি, মদিনা শরীফ যাই ন ফারি। ও নবী, হাজি অল বিয়াগ্গুন আইয়েনে আঁর ঘরর দুয়ারত থিয়াই থিয়াই আঁরে সুসংবাদ দেদ্দে, আঁর হজ নাকি কবুল অইয়ে। আঁত্তুন আশ্চইয্য অই গেলাম গই। হজ গরিবাল্লা যাইতো ন ফারি, হজ কিভাবে কবুল অইলো? ও নবী, ইক্কিনি আঁরে হন না, আঁর হজ কিভাবে কবুল অইয়্যে দে? আঁর নবী সান্ত্বনা দিয়ে, তসল্লি দিয়ে, ও উম্মত, তুঁই হজ গইত্তে যাইবার নিয়তে ঘরত্তুন বাইর অইয়্য দে, আঁর উগ্গা আওলাদ, আঁর উগ্গা বংশধর তোঁয়ার সামনে ফরি গিয়ে। ইবা যখন আঁই নবীর আওলাদ বুলি হই, তোঁয়াত্তুন এমন ভাবে মুহাব্বত লাইগ্যে দে, হজ গইত্তে ন যাইয়েরে 1000 স্বর্ণ মুদ্রা আঁর আওলাদ আঁর বংশধর ইবার হাতর মাঝে হাদিয়া দিয়ো দে। আঁই নবী সোনার মদিনা রওজা পাকত থাকিয়েরে বিয়াগ্গিন দেখি ফেলাই, তুঁই উম্মতরে আঁই নবী কবুল গরি ফেলাই। আঁই আল্লার দরবারর মাঝে ফরিয়াদ গরি দি, ও আল্লাহ, আঁর উম্মত ইবা আঁর আওলাদ ফাইয়েরে এন গরি যে ইজ্জত গইজ্জে, তুঁই তো আঁর আওলাদরে ইজ্জত গরি গো দে ন, স্বয়ং আঁই মদিনার রসুলরে ইজ্জত গরি গো দে। আঁর আওলাদরে মুহাব্বত গরন মানি আঁই নবীরে মুহাব্বত গরন। ও নবীর উম্মত, শুনো, শুনো, আঁই যখন আল্লার দরবারর মাঝে ফরিয়াদ গইজ্জি, আল্লাহ পাক রব্বুল আলামিন আঁই নবীর দোয়া কবুল গরিয়েরে এন উগ্গা ফেরেশতা তৈয়ার গইজ্জে, যিবা হুবহু তোঁয়ার মতো, তোঁয়ার সুরত দিয়েরে আল্লায় উগ্গা ফেরেশতা বানাইয়্যে। ও ফেরেশতা, মক্কা শরীফ যাইবা, হজ পালন গরিবা, হজর হুকুম আহকাম বিয়াগ্গিন তুঁই পালন গরিবা। ওই ফেরেশতা ইবা হজ পালন গরিবো কিয়ামত পর্যন্ত, হজর সওয়াব বিয়াগ্গিন আল্লায়ে তোঁয়ারে দান গরিবো। এতাল্লাই মানুষ অকলে দেইক্যে দে তোঁয়ার মতো আল্লায় বানাইয়েরে ফেরেশতা ইবা ফাটাইয়্যে দে, তোঁয়ার পক্ষত্তুন হজ গরিয়েরে আল্লায় যাতে তোঁয়ারে সওয়াব দান গরে। বড় গরি হও, সুবহানাল্লাহ। দেইক্কন নে ওবা? এতাল্লাই আওলাদে রসুলরে মুহাব্বত গরনর দরকার আছে না নাকি না? দরকার আছে। দামান ধরি থাকো। তই ইয়ান্দি আজি আওলাদে রসুল আইয়ের দে। ইক্কিনি অনরা সন, মুহাব্বত গরন, এইল্লা হক্কানে আউলিয়ায়ে কেরাম, ইতারার দরবারত যন। বাংলাদেশর মাঝে যারা ইসলাম আইন্যে, তো অলি অল হকর উঅর আছিল, আঁরা অলি অলর মুহাব্বত ইয়ান গরি, আঁরা মাজারত যাই, মাজারত যাই আঁরা জিয়ারত গরি, ঠিক না বেঠিক অবা? আঁরা মাজার জিয়ারত গরি, এডিল্লা অলি অলর মাজারত যাইলে, অনে এডে মাজার কেন্দ্র গরিয়েরে যা ফরিবান বিয়াগ্গিন এবাদত ন না? এডে কোরআনত্তুন অনে ফইত্তে লাইগ্গন দে, দোয়া দরুদ ফইত্তে লাইগ্গন দে। ইন বিয়াগ্গিন এবাদত, আল্লার দরবারর মাঝে চাইবন, আল্লার ওলির উসিলা দিয়েরে আল্লায় দোয়া কবুল গরিবো। এতাল্লাই ইমাম শাফি হদ্দে অবা, এবে মেশকাত শরীফর মাঝে হত সুন্দর গরি হাশিয়ার মাঝে আইন্যে দে। এডে বড় বড় লেখা ইন ফইল্লে হাম ন অইবো অবা, ইনো ফরো, ইক্কিনি গুরু গুরু লেখা আছে দে, ইনো ফরন ফরিবো না? এডে চিয়ন চিয়ন ছোড ছোড লেখা আছে দে, হাশিয়ার মাঝে কি লেইখ্যে ইন এক্কা ফরি চাইবা। ইমাম শাফি হদ্দে, হযরত ইমাম মুসা কাজেমর মাজার ইয়ান তিরিয়াকুম মুজাররাবুন লিইজাবাতিদ দুআ। হদ্দে এডে দোয়া গইল্লে এনে তিরিয়াক ফাত্তরর মতো ঠাস গরি টানি লই ফেলা দে, চুম্বকর মতো, এন গরি দোয়া কবুল অই যাগই দে। তইলে আল্লার ওলি অলর মাজারত গেলে লাভ আছে না নাকি নাই? আল্লার ওলি অলর মুহাব্বত গরন। আঁই হইতাম আছিলাম দে, যিবা নবীরে মুহাব্বত গরে, ইবা মসজিদত যাইবো, যিবা নবীরে মুহাব্বত গরে, ইবা নামাজ ফরিবো, যিবা নবীরে মুহাব্বত গরে, ইবা কোরআন ফরিবো, যিবা নবীরে মুহাব্বত গরে, ইবা মা বাফরে মানিবো, যিবা নবীরে মুহাব্বত গরে, ইবা আজিয়া আঁর মধ্য কাঞ্চননগর, নোয়াপাড়া গাউসিয়া তোয়াহিরা একতা সংগঠন সমাজ, এলাকাবাসী অল, প্রবাসী অল, টিঁয়া ফইসা দিয়েরে মাহফিল ফরাদ্দে, এন্ডিল্লা নবীর মাহফিল, মিলাদুন নবী মাহফিলরেও ইতারা মুহাব্বত গরিবো, ঠিক না বেঠিক অবা? তো নবীর মাহফিলরে মুহাব্বত গইল্লে, এডে মাহফিল ইয়ান ফরাইবাল্লাই হত সুন্দর এক্কান প্যান্ডেল গরা ফরিবো দে, লাইটিং, মাইকিং, এত সুন্দর এক্কান আয়োজন অবা, এডে লক্ষ লক্ষ টিঁয়ার দরকার আছে না নাকি নাই? 3 থেকে 4 লাখ টিঁয়ার বাজেট অবা, ইন বউত টিঁয়ার দরকার। তো অনরা গত বছর দিলান দে, এ বছর মাহফিল আজিয়ে চইল্যে। তো আজিয়ে যখন অনরা নাম লেখা দিবন, আইয়ের দে বছর হুজুর আঁই গরু দিয়ুম, ছাগল দিয়ুম, আঁই এক বস্তা চাউল দিয়ুম, আঁই মশলা জাতীয় বেগ্গিন দিয়ুম, বিরিয়ানি ফাক গরিবাল্লাই লাকড়ি দিয়ুম। এন হইয়েরে অনে যখন হাত তুলি তুলি দি ফেলাইবন, ইন বিয়াগ্গিন ভিডিও অই যারগই, ক্যামেরা অই যারগই, আইয়ের দে হালিয়ে কিয়ামতর ময়দানর মধ্যে আল্লায় বেগ্গিন দেখাইবো। অনে ছোড আমল গইজ্জন, অনে একেবারে বড় আমল গইজ্জন, ছোড গইজ্জন দে ইয়ানরে এত অনে অবহেলা ন গইজ্জন। আল্লাহ হদ্দে এনিল্লে জররা ফরিমাণ ভালা হাজ গরিগো। ফামান ইয়ামাল মিসকালা যাররাতিন খায়রান ইয়ারাহু, ইয়ারাহু। আল্লাহ হদ্দে ইয়ানো তোঁয়ারে দেখাইয়ুম অবা। মন্দ হাজ গইল্লে ইয়ানো দেখাইয়ুম। আজিয়া অনে যে যেদ্দুর ফারন, এদ্দুর যহন শরিক অইবন, অনে 10,000 দিয়ন, আরেকজনত্তুন আছে দে ইবা 20,000 দিয়ে, 50,000 দিয়ে। আল্লাহ হদ্দে নিয়ত্তান যহন ফরিষ্কার গরি দিবা, আল্লাহ ইন তোঁয়ারে দেহাইবো কিয়ামতর ময়দানর মাঝে خيرا وأعظم أجرا। আল্লাহ অনরে ইয়ান বাড়াইতে বাড়াইতে পাহাড় ফরিমাণ গরিয়েরে জজা দিবো, পুরস্কার দিবো, বিনিময়ে আঁরারে পুরস্কার দিবো দে, দান গরিবো দে। ইয়ান আঁরাত্তুন দরকার আছে। এতাল্লাই মাহফিলরে অনরা সাজাইবাল্লাই, মাহফিলান ফরাইবাল্লাই, এডে নবীর মাহফিল হবার, নবীর হতা চলিবো, অলি অলর হতা চলিবো, কোরআন হাদিসর হতা, শরীয়তর মাসালা মাসাইল, এডে যহন হুজুরতারা বয়ান দের, আঁরাত্তুন ইন উনিদ্দে দরকার আছে না নাকি নাই?